맛이 어때? 바지가 거의 걸린 거예요. 바지는 여기 있고 제 몸은 여기. 동시에 손톱이 배다. 먹어봐봐요. 네, 먹어볼까? 어머머, 어떡해. 맛있어요? 무슨 맛이에요? 젤리 같아요? 맛은 먹어본 맛이고요. 식감은 어서 먹어본 식감인데 잘 모르. 막 맛있는 건 아니고 망고예요. 맛은 그거 같다. 그 옛날 할머니들 네모난 길쭉한 젤리 그거 알죠? 뭐야? 할머니 집에 가면 양갱? 아니. 아니요 할머니 집에 가면 젤리. 아, 설탕 살짝 묻어있는 네. 그거? 네모난 거, 정사각형. 첫 맛은 그런 맛도 나는데. 혹시 브이로그? 이거 우리 그거랑 비슷한데? 얘가 좀 밍밍한 것 같아요. 그렇지 않아요? 씹다 보면 진한 거 같지 않아요? 올리브영 오늘 드림하세요. 몰라. 오늘 드림이라고 어플로 주문하면은 뭐 불러? 오늘 주문하면 오늘 바로 배달하거든요. 맨날 저거 그 문제가 제일 문제가 뭔지 알아? 기본부터 안 됐어요. 100만부터 빼야지. 저 그린 100만 뭐야? 아, 진짜?